มันเขากินแปนไปเบิดเลยทุกคนเลย เข้ามาเลยทุกคน ทับแล้วทุกคนเลย ทับบักเวอร์ได้ทุกคน โอ้ มา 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 ทับแล้ว มีลุ้นเลยทุกคนเลย มีลุ้น เพราะว่านายพรานทับใส่นี่ มันพอดีย่างรวยๆ เลย แบบว่ามันตื่นแล้วก็ซิดใส่เลย ฮู้ว่าสิตำหรือบ่ตำได้ นี่ทุกคนเลย นี่ นี่ มันยืนอยู่นี่ นี่ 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 ฮอยมันสัก ปาดทุกคน นี่ หลักฐานแหละทุกคนเอ้ย เห็นยางมันได้ นี่ ตำแล้ว ตำแล้ว ปาด พี่ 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 โอ้ พี่ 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 โห ตำต้นไม้จนหัก นี่ หักออกเลยง่าไม้ พี่ ปาดโธ่ ยางออกสูงเติบได้ทุกคนเลย นี่ ยางย้ายไปเบิดเลยทุกคน ทุกคน เรียบร้อยแล้วบาดนี้ ฮะ เรียบร้อยแล้ว เรียบร้อยแล้ว ปาดโธ่ ปาดโธ่ เฮ็ดจั่งใดล่ะบาดนี้ พี่ คนแทงมัน ปาดโธ่ ไป บาดนี้ โอ้ หลากอีเหลือ เสสัตว์พัดทะเว โอ้ นี่ โอ้ย เฮ็ดแล้วบาดนี้ โอ้ เป็นไงเดี๋ยวนี้ น้ำวาย โอ้ หมดบ่า พาบักเวอร์ล้มแล้ว บ่าวสัญญาก็ได้ โอ้ย ทักทายสบายดีทุกคนเนาะ ทักทายสบายดียามกลางคืนนะ ตอนนี้กะประมาณ 2-3 ทุ่มแล้วแหละเนาะ นายพรานกะสิออกไต่ตามื้อนี้ แล้วกะติดตามเฮาสิไปเบิ่งต้นหมากไม้นะ ที่ว่านายพรานไปวังเวทนี่ นายพรานเห็น ว่าสิพาบ่าวสัญญาไปนั่งห้าง แล้วผูกเป้พู้นแหละ มื้ออื่นเช้าพู้นจั่งสิได้ต่าวมานะ เพราะว่าเวียกงานเฮานี่ก็สำเร็จแหละ ก็คือการอัน หื้อด่าง หื้อป่าวังหนึ่งนี่ก็ถืกอยู่ทุกคนเลย ทุกคนเนาะ ใส่เลย นายพรานเกียมเบิดแล้วบ่ เครื่องของเฮา เกียมเลย จูไว้เด้อ ไผเฮาเด้อ เพราะว่ามื้อนี้เฮาไปเบิดได้ บ่มีไผอยู่ทับ โอ้ย เฮ้ย มันใหม่เด้ ทก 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 เนาะ เออ เสร็จ ฮะ ไม่ ถอย เออ โอ้ เพื่อมานี่ ห้วย ไฟไหม้ฮ้านนี่แล้วแล้วแหละนี่ นี่ ไป บาดนี้ ไป ผมก็จะเข้าไปอยู่ไหน นายพรานสิให้บ่าวสัญญานั่งอยู่นี่ ส่วนนายพรานเองครับผม สิเข้าไปนั่งพกอยู่ต้นไหนนะ หาบ่อนผู้อู้ลูก มาฮอดแล้วทุกคนเอ้ย เฮามาฮอดต้นหมากไม้เนาะ นี่ โอ้ย สัตว์มันกินนะ หมากเดือยไก่ดงทุกคน นี่ก็คือขี้อีแดง ขี้อีแดงตัวนี้ มันเขากินแปนไปเบิดเลยทุกคนเลย นี่แหละเนาะ นายพรานสิขึ้นภูกูอยู่ต้นตัวนี้ ต้นนี้แล้วก็ต้นนะ ผูกแขนใส่กัน เมื่อยทุกคนเลย ปีนขึ้นมาก็สูงเติบเลย บัดนี้มีแต่ท่าหาเบิ่งรับชมบัดนี้เนาะ ว่ามันสิเข้าหรือบ่เข้านะ ในค่ำคืนมื้อนี้ เมื่อยหลาย แต่คืนเมื่อวานนี้มันก็เข้าได้ ถ้าเบิ่งอันร่องรอยมันกินก็ได้เนาะ มีแต่ว่าเฮามารอลุ้นนำกันนั่นแหละเนาะ ในค่ำคืนมื้อนี้ ทับแล้วทุกคนเอ้ย ทับบักเวอร์ได้ทุกคน น้ำหนักประมาณอัน 30 หรือ 40 กิโลนี่แหละ บางหนึ่งนี่ มันกำลังเข้ามานะ จักสิถืกหรือบ่ถืกได้ทุกคนเอ้ย ไปเบิ่งนำกัน โอ้ มา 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 ทับแล้ว มากวดเบิ่งนี่ เออ ไปเอาหั้นก็ได้ บ่าวสัญญานี่ก็อยู่ใกล้ๆกันหนึ่งได้ทุกคนเอ้ย แต่ว่ามันเข้ามาทางนายพรานก่อนนะ มีลุ้นแหละทุกคนเอ้ย มีลุ้น เพราะว่านายพรานทับใส่นี่ มันพอดีย่างรวยๆเลย เออ แบบว่ามันตื่นแล้วก็ซิดใส่เลย แบบบ่ได้แน่นะ โห ว่าสิตำหรือบ่ตำได้ ไปเบิ่งบ่อนยิงบัดนี้ ถืกอยู่บ่ถืกละ ระยะทับนี่กะประมาณ ได้อยู่ประมาณ 15 เมตรทุกคน โอ้ นี่ทุกคนเอ้ย นี่ นี่มันยืนอยู่นี่ นี่ ฮะ ได้กินได้ทุกคนเอ้ย คิ้วถีบไปเลย ตำลงไปตำบัดนี้ พี่ โดดมาพี่เลย นี่ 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 หอยมันสัก พี่ พี่ ปาดทุกคน นี่ หลักฐานแหละทุกคนเอ้ย เห็นยางมันได้ นี่ ตำแล้ว ตำแล้ว โอ้ เนี่ย มา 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 ตำแล้วนี่ ไปทางใดแล้วบัดนี้ หอยจะปลาได้ ปาด พี่ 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 โอ้ พี่ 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 โห ตำต้นไม้จนหัก เนี่ย ตัวเบิ่งตี้นี่ งานี่ลิเลยนี่ นี่ อ๋อ นี่ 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 โอ้ โอ้ นี่หักเลย นี่ หักออกเลยงาไม้ พี่ หนักแล้ว หนักแล้ว อ๋อ อาการ อาการทุกคน พี่ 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 ย่างมาพี่ นี่ เด้นี่ ใส่ละ นี่ พี่ มาพี่ พี่ ฮะ พี่ โอ้ย นั่น พี่ อ้าโธ่ บาดนี้ มีลุ้น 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 มีลุ้นแล้ว พี่ แม่นเบิด มีแต่เลือด มันก็คือว่าบ่ใกล้ก็ได้เด้อ อันนี้จ้ะ เพิ่นฟังเถิดฟังเสียง นี่ อ้าโธ่ โอ้ย แตกเบิด ปาโธ่ ยางออกสูงเติบได้ทุกคนเอ้ย นี่ มาพี่แล้วนี่ พี่ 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 เอ้า อันนี้ เฮ็ดแล้วบาดนี้ พี่ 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 ตะไปเลย ไป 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 อ้าโธ่ เป็นสายไปเลยนี่ หึ หม่องนี้คือใส่มันสิล้มเว้ย นี่ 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 หม่องนี้มีอาการนะ หม่องนี้ อ้าโธ่ มาทางนี้เองพี่ ย้ายไปเลย พี่ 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 มาพี่ มาพี่ ยังย้ายไปเบิดเลยทุกคน อ้ายโธ่ ทุกคนเอ้ย น้ำมานี่แฮงเลือดออกหลายบาดนี้ เอ้า ปาดโธ่ พี่ เอาน้ำมาไกลเลยได้ทุกคนเอ้ย พี่ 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 มาพี่ มาพี่ โอ้ มันมาของเก่าทุกคน นี่ หมากเดือยไก่นี่ นี่ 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 ทุกคน เรียบร้อยแล้วบาดนี้ ฮะ เรียบร้อยแล้ว เรียบร้อยแล้ว ปาดโธ่ เรียบร้อยทุกคน คิดว่าบัก 50 โล มันบ่แม่น จักโลอ้าย บักทอก บักทอก เออ โอ้ ดีติ เฮ้ นี่ มาเบิ่ง ใส่ นี่ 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 ฮะนี่ โอ้ย มามือวะ นี่ มึงสิมาทางไหน คักแล้ว คักแล้ว อ้ายเฮ็ดแล้ว ทุกคน ว่าแล้ว ว่าแล้ว ยังว่า ทันจนได้ทุกคนเอ้ย พรานใหญ่แจ้งเกิดแล้วบาดนี้ หลังจากหลายเดือนแล้ว นายพรานบ่ได้ทับนะ รอบนี้จัดให้จบเจือทุกคนเอ้ย ระดับ 80 กว่าโลได้ทุกคน บักทอก บักทอก ถือว่าพอสมควร ไป มาเบิ่งแบบนี้ นี่ทุกคนเอ้ย เบิ่งนี่ สังเกตเบิ่งแต่ขนมันนี่ก็พอแฮงทุกคนเอ้ย อ้าโธ่ เฮ็ดจั่งใดล่ะบาดนี้ มันเป็นหมูยาวได้ทุกคน เออ ฮอยนี่อาจสิน้อยเนาะ แต่ว่าโตยาว โตยาว โตใหญ่ ฮอยน้อย ฮอยใหญ่บ่สมฮอยว่าซั่นซะ เบิ่ง เฮาสิมาสอกเบิ่งได้ ตัวนี้มันสิได้จักสอกเนาะ หนึ่ง สอง สามศอกกับคืบหนึ่ง นี่ คนแทงมัน บัก 3 ศอกกับคืบหนึ่ง ระดับ 80 โลทุกคน บ่อยู่เลย เฮ็ดจั่งใดล่ะเฮาบัดนี้ โอ้ ขึ้นอืดแล้วเนาะบัดนี้เนาะ ตายคักโลดสองคนนี่ ทุกคนเอ้ย สิเอาเมือจั่งใด คันว่าเฮาขี่มอไซค์ก็ซ้อนกันนี่ติ บัดนี้ป้าเฮาอีกติบัดนี้ เออ ตาย ป้านี่อยากบ่อยากกระทั่งป้ายนี่ได้แล้ว ได้ ป้าก็ได้ เฮ็ดจั่งใด๋ล่ะบาดนี้ ไป กลับทับก่อนไป ไปตั้งหลักก่อนเนาะ ไปตั้งหลักก่อนทุกคนเอ้ย ลืมถือมีดมา โอ้ย บาดนี้ มีดเอฟซีฝากให้หัน หมานแล้วบาดนี้ ครั้งแรกเลยถือมา แจ้งเกิดจนได้เนาะอ้ายเนาะ ถือมา เออ บ่ทันได้ใส่สาย ทุกคนเอ้ย อยู่เทิงผู้ใดนายพรานผูกเนาะ นายพรานก็สิให้บ่าวสัญญาเอาเมือนะ ให้เพิ่นเอาเมือไว้ทับ ก็บ่ไกลดอก แต่นี่หาทับก็ได้เนาะ เฮาก็ลืมมีดแน่ ให้เพิ่นเมือเอามีด อ่ะ หลังจากที่ว่านายพรานแก้อู่ให้บ่าวสัญญาเอาเมือไว้ทับแล้วก็ เฮาก็สิไปถ่าเพิ่นอยู่หว่างบักเวอล้มทุกคนเอ้ย ไปถ่าเพิ่นอยู่พุ้นแหละ ไปกะเกียมอิหยังต่างๆ ไป บ่คิดบ่ฝันทุกคนเอ้ย นายพรานก็บ่มั่นใจผู้ดีนะ ทับไปก็ได้ เพราะว่าอันทับก็อยู่ไกลแน่ แล้วก็ทับมันโดดทุกคน แบบบ่ได้เร่งเลย ยกแล้วก็ฮับไปเลย เพราะว่ามันโดดนะ ถ้าว่าซักซ้านี่บ่ทันยิงมัน แถวเส้นทางมันแล่นมานี่ ก็มีแต่บักเดือยไก่พี่ นี่ แม่นเบิดเลยนี่ แต่บักเดือยไก่ทุกคนเอ้ย มันแล่นมาทางมันกินออกมาหั่นแหละเนาะ แล่นมาทางเก่า บัดสิมาล้มอยู่พี้ โอ้ ดำมากอะ บักไก่มันได้ทุกคนเอ้ย ระดับนั้น 50 เมตรได้ หรือ 60 เมตรได้นะ ชัวร์แล่น มาล้มอยู่นี่ หลาย บัดนี้มีแต่เฮาสิรออันบ่าวย่าเพิ่น เออ เฮามานั่งเฝ้าเพิ่นอยู่บ่อนบักถอกล้มนี่แหละ โอ้ย ทุกคนเอ้ย ตายคักบาดนี้ ตอนนี้กะอยากเข้าอันตี 4 ได้ทุกคนเอ้ย เออ 4 โมงเช้าได้แล้วตอนนี้ เออ ที่แน่ๆ หั่น นายพรานกับพรานย่านี่ยางตายออกแท้ๆ มื้อนี้ ตายคัก โอ้ย หยังวะ รถก็ถือมาคันเดียวนะ รถ ถ้าเฮาขี่มาสองคันหั่น บางทีก็สิสะดวกแน่ อันนี้หั่นอีหลากอีเหลือแหละทุกคนเอ้ย โอ้ ปูปลาหน้าน้ำก็บ่ทันได้ยามได้ เออ เพราะว่านายพรานใส่ด่างไว้ บ่คิดบ่ฝันนะว่าสิหมานในมื้อนี้ ไปส่งอันพรานสัญญาไปต่อไก่ นายพรานก็ได้ยินเสียงไก่ขะตากแล้วเลยเข้ามาเบิ่ง ไปเห็นต้นหมากไม้บัดนี้ เห็นมันเข้ากิน ก็สิว่าอันอยากมานั่งดักอยู่นี่แหละ มานั่งก็เข้าจบเจือทุกคนเอ้ย มันสิได้ก็บ่ยากทุกคนเอ้ย บาดสิบ่ได้หั่น ไปเลาะล้มเลาะตายก็บ่ได้นะ เฮามาเที่ยวนี้ก็เป็นคืนแรก ที่ว่านายพรานได้ขึ้นนั่งห้างเนาะ เฮามานี่ได้สามคืนแล้วได้ทุกคนเอ้ย เฮาคิดว่าสิอยู่บ่เฮิงดอก เลยบ่ได้ค่อยได้วนนำเนื้อ เออ วนนำไก่แน่ แล้วก็เน้นใส่ปลาแน่ เพราะว่าเฮามาบ่หลายคืนแน่ แล้วก็มาบ่หลายคน เออ คิดว่าใส่ปลาแล้ว แล้วก็สิคืนเมือบ้าน ดันมาโศกมาหมานทุกคน อ่ะ บัดนี้มีแต่ถ่าพรานย่าเพิ่นมา บ่าวย่าก็มาแล้วทุกคน เอ้า บาดนี้ เพื่อสิได้พร้าได้มีดเนาะ พร้ากะได้มาใหม่ๆ ทุกคนเอ้ย เฮาก็บ่ทันได้เฮ็ดสายรัดแอว บ่หันถือมา ย่านลืมนะ นี่ ลำนี่คือสิเหมาะอยู่ สำหรับคันหามเฮานะ นี่ๆ เอาเพียงนี้อ้าย อันนั้นมันต่ำโพด คือสิได้อยู่ดอกเนาะ ป่านนี้จักสิทันมัน โอ้ หลายรอบแล้ว เข้ายามใดก็มีแต่ตื่นไป มากับบ่าวย่านี่หมานอีหลีเนาะเว้ย แม่น ไก่ก็ได้ หมูก็ได้ กิ้วเข้ากันแล้วเฮานี่ มาสุดหน้าเฮาสิแจ้งเกิดก็บ่จัก คันมาอยู่ต้นนี่ จะว่าบ่แหละ แม่นแหละ โอ้ย หมากเดือยไก่นี่ บักแฮงมารอบหน้านี่ หมากเดือยไก่นี่แฮงเต็มที่แล้ว นี่มันกำลังเยือนหมากเดือยไก่ เอา หนึ่ง สอง สาม เอา โอ้ ตายคักบาดนี้ ไป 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 บาดนี้ โอ้ หลากอีเรือ เสสัตว์พัดทะเว โอ้ ตายคักมื้อนี้ กับบ่าวสัญญานี่หากเลือดออกมื้อนี้ โอ้ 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 ค่อย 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 หยุด หยุด โอ้ โอ้ นี่ โอ้ย เฮ็ดแล้วบาดนี้ โอ้ เป็นไดเดี๋ยวนี้ น้ำวาย โอ้ หมดบ่า พาบักเบอร์ล้มแล้ว บ่าวสัญญาก็ได้ โอ้ย เอาลองใหม่ ไป เออ เดี๋ยวพาเอาตี โอ้ ตั้งหลักก่อน โอ้ โอ้ บ่ขึ้นนี่ โอ้ย ตาย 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 ไป โอ้ น้ำไหล ไปถืกอยู่บ่ทางนี่ จักแล้ว แฮะ เห็นบ่ล่ะฮอยทาง หึ ใส่ฮอยทาง อ้าว แล้วเด้อ บาดนี้ เฮ้า หนักเท่าไรแฮงหนักบาดนี้ เห็นบ่ อย่าหมุนไปทีๆ ได้ ก็บ่เห็น วางก็ได้ โอ้ย วาง บ่รอด บ่รอดแน่นี่ โอ้ย โอ้ย นั่นแหละ เห็นบ่ ไป อีหลากอีเหลือทุกคนเลย จนแจ้งคาตานี่ เออ สว่างแล้วนี่ตอนนี้ เฮาหมานแต่อัน 3 โมงครึ่งได้บ่ เจ้าเบิ่งโมงหะยะ หมานหั้นตอนขับหั้น 3 โมง 3 โมงครึ่ง โอ้ เฮาบ่ได้เบิ่งโมง โอ้ย เพิ่งบ่ได้สิฮอดเฮือนี่ ยังบ่ไกล ยังบ่ไกล โอ้ย โอ้ย แจ้งคาตาเลย โค้งก็บ่ได้มอดบาดนี้ เอากลัว กลัว ไป โอ้ย แจ้งคาตาเลยทุกคนเอ้ย บ่าวย่า สองสามตลบเลย ล้มนี่บ่าวย่าก็ได้ อ่ะ ดีแน่ แต่ว่าเฮามาฮอดท่าเฮือเฮาแล้วนะ เฮาก็สิเอาอันหมูขึ้นเฮือเฮา แล้วก็วังเดียวแหละทุกคน พายเฮือไปแล้วก็ฮอดท่าเฮา ดีแต่ว่าเฮาหมานใกล้ท่าแล้วเนาะ นี่ ตอนนี้เฮาก็เอาขึ้นเฮือแล้วแหละเนาะ โอ้ ยังว่าสมควร หมูระดับ 70-80 กิโล 80 ปลายพู้นแหละหมูนี่เนาะ ถือว่าเฮากับบ่าวสัญญานี่มื้อนี้หั้นใด แนมเบิ่งหน้ากันโลด ไป บาดนี้มันสิสวย เพราะว่าด่างเฮานี่ก็บ่ทันได้หื้อได๋ ด่างก็จักสิถืกหรือบ่ถืก เน่าคามือเลยแหละ ด่างนี่ก็ได้ โอ้ เพื่อแล้วนี่แดดแล้วเฮามื้อนี้ ทั้งแดดทั้งเอาและบินผู้นี่ เอา เจ้า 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 นายพราน เออ มื้อนี้เวลามันเร่งด่วนนะมื้อนี้ โอ้ ด่างก็บ่ทันได้ยามซ้ำ ตายคักบาดนี้ เน่าคามือแท้ๆ ปลานี่ โอ้ ตักไง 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 บริเวณนี่เต็มไปเบิด มีแต่ด่างเฮา 10 ปลายด่าง บ่ทันได้หื้อพอดีนะ เอายามคืนนี่ก็ถืกอยู่เนาะ มื้อนี้คาดว่าคือสิถืกหลายกว่าคืนนี่ ยามมื้อเช้านี่ ฮะ ฮอดแล้วบาดนี้ ฮะ แจ้งก็ดีคือกันเนาะ มันจั่งสะดวกสบาย เฮาครัวเฮาหยังมันก็ เห็นชัดเจน ยามกลางคืนแล้วมันลำบาก นำฟืนนำไฟนี่แหละ บ่เข้าอ้าย บ่เข้าอยู่ บ่นะ ต้องหันนะ เก็บจังบ่ตายไป นี่ นี่ ต้องกัน นี่ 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 นั่นคือ ไป อึ๊บ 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 โอ้ ไปเลยเด้อ เอ้า อ่ะ บัดนี้เฮามาฮอดบ่อนที่พักแล้ว โอ้ ยังวะ เพื่อสิได้มาทุกคนเอ้ย บ่ธรรมดา รอดล้มรอดตาย อ่ะ บัดนี้กะนายพรานก็ตกลงกันแล้วกับบ่าวสัญญานะ เฮาสิไป ฮื้อดางก่อน เพราะว่าเฮาใส่ดางไว้นี่ ถ้าว่าเฮาบ่ฮื้อนี่ เพื่อเฮาเผาบักเวอนี่ ย้านปลามันเน่าทุกคน แล้วเฮาก็สิไปฮื้อดางก่อนเนาะ ก่อนเฮาสิมาเผาเอาหนังกอบนะ ไป ไป ลง ไป ลง บาดนี้ เฮ็ดจั่งใด หมูก็ได้ ปลาก็อยากได้ เอาเบิดทั้งสองอย่างหั่นแหละ เออ ถ้าว่าเฮาเผาหมูนี่เน่าเด้ ปลาเฮานี่ ไป ไปเบิ่งกันบัดนี้ ปลาก็สิถืกหรือบ่ ถ้าถืกหลายนี่มื้อนี้หั่นใด บ่จักลายสิว่าโลดมื้อนี้ นายพรานก็ได้แต่ภาวนาอย่าให้มันถืกหลายเด้อมื้อนี้ อย่าให้มันถืกหลายเด้อ พอสิได้เบาแฮงแหน่จักหน่อย นี่ นุบบ่ให้ถืกเท่าใดแฮงถืก เอ้า แต่แม่นสู้ถืกเนาะ เฮ้ย มื้อนี้แหละสิยิงแข้วใส่กันกับบ่าวสัญญา เฮ้ย มีแต่ปลาดิ โอ้ ตายคัก เอายามมานี่ก็ประมาณสองหัวแหละทุกคนเอ้ย ปลานี่ก็เริ่มถืก ปลานี่ก็ได้ บ่าวญ่าก็นบมือเป็นหอนบ่ให้ปลาถืก เพิ่นย้านหนักเพิ่นว่า คือเก่า อะโกย บัดนี้ สักกะยุงยุงอยู่ แต่ปลา โอ้ย ว่าบ่ให้ถืก แฮงถืก นี่ทุกคน ยามดางมาแล้วบาดนี้ ปลานี่ก็ซะเซิงยุงถีบอยู่นี่ ปลานี่ก็ยุงเบิดนี่ เต็มไปเบิดในหม้องนี่ เอ้า บาดนี้ เน่าคักๆ นี่ ส่วนว่าบักเวอเฮานี่ก็พู้น ยังคือเก่าทุกคนเอ้ย เออ ยังบ่ทันได้เฮ็ดจั่งใด ปลาก็พอปลานี่ เบิ่งตินี่ ยุงเบิดหม้อง จักสิเฮ็ดจั่งใดบาดนี้ ยามโชคยามหมานนี่ เหลือมือเหลือตีน มื้อนี้ก็ซะแม่นมื้อหมานมื้อนี้ หมานโพดหมานเหลือ หมานเทิงบักเวอ หมานเทิงปลา แต่ว่าเฮามาสองคนนี่ตายคักบาดนี่ บ่จักลายสิเฮ็ดเลยกับบ่าวสัญญานี่ พอได้แต่ยืนเบิ่งนี่ จักสิเฮ็ดตัวใดก่อนบาดนี่ นายพรานก็สิขอเวลาปลดปลาก่อนเนาะ ซ้ำปลดปลาแล้วนะ ย้านมันเน่า เฮาจั่งสิเผาเอาหนังกอบมัน ส่วนบักเวอก็ได้ เฮามาบ่หลายคนทุกคน เฮามาบ่หลายคนเนาะ ตอนนี้ก็ เฮาก็แบ่งเวียกกันเฮ็ด ส่วนบ่าวสัญญาก็ไปหาฟืนเนาะ มาดังไฟนึ่งข้าวแหน่ แล้วก็เกียมฟืนไฟสิมาเผาบักเวอเฮา ส่วนนายพรานก็ปลดปลารอเพิ่น เพื่อเพิ่นหาฟืนหาหลัวมาแล้วก็ บ่แล้วก็ได้หลายเติบแล้วทุกคนเอ้ย ย้านปลามันเน่า ปลาเฮาก็ปลดแล้วแหละทุกคนเอ้ย ตอนนี้ก็นายพรานเองกับบ่าวสัญญานี่ก็เร่งมือเนาะ เร่งจะได้ก็สิบ่ทันแหละนี่ เริ่มเน่าเปื่อยนำก็มีนี่ ส่วนบักเวอเฮาก็บ่ทันได้เฮ็ดจั่งใด ตอนนี้ก็ใกล้สิเที่ยงแล้ว ข้าวก็เบิดเพราะข้าวทุกคนเอ้ย บาดนี่ ซะแม่นงานข้าว ซะแม่นมันบีบคักมางวดนี่ เกี่ยวข้าวเฮาเกี่ยวข้าว ตายเด้อ หิวข้าวเด้ เวลามันเร่งด่วนทุกคนเอ้ย บ่มีเวลาฮอดกินข้าว เพราะว่าเฮาเกี่ยวเฮ็ด ที่ว่าของกินที่เฮาหามาได้นี่แหละ อย่ามันเน่าคามือแน่ อันหนึ่งกับบักเวอก็บ่ทันได้เผา มื้อนี้หั่นจำเป็นเฮาสิได้กลับบ้าน เพราะว่าข้าวกินเฮาก็เบิดแหละทุกคน มาบัดนี้ กินข้าว นี่แหละ บ่าวย่าเพิ่นปิ้งปลามาให้ กินแบบด่วนๆ ทุกคน กินข้าวกินพัง ตอนนี้ก็อยากเข้าเพียงแล้วแหละตอนนี้ แต่ว่าเฮาหัวก็กินข้าวเช้า เพื่อสิไปหาหมูมา แล้วก็ไปยามด่างอีก เอาไปมาจนเที่ยงดีดอกทุกคนเอ้ย หมูก็บ่ทันได้เผานี่ กินไผกินมันกับบ่าวสัญญา เอากินข้าวก่อนทุกคน จักหน่อยเฮาสินั่นไปปอกเปลือกบักเวอ ทีแรกคิดว่าสิเผา ย่านย่อใส่กองไฟบ่ไหว แล้วเฮาสิปอกสดๆ แล้วก็จั่งสิเอาเผา เอา แล้วเฮาสิปอกสดๆ แล้วจั่งสิเอาหนังมันมาเผา ออกเผาเป็นแผ่นเป็นแผ่น มันก็จั่งสิได้ง่ายทุกคนเอ้ย เอากินข้าวก่อน อ่ะ บัดนี้กินข้าวแล้ว สืบต่อเวียกงานเฮาคือเก่า เวียกงานเฮานี่ยังหลวงหลายเด้ จนเหลือมือเหลือตีนนี่ ด่างปลา โอ้ย คักเนาะ อยากอยู่ต่อก็อยู่บ่ได้ ข้าวบ่มีนี่ติ ก็มาสิตาย ข้าวมีนี่พอไหวอยู่ เออ พอสู้เด้ เพราะว่าขาดมื้อเดียวเนาะ มันสิเป็นหยังเนาะ เออ แต่ข้าวบ่มีนี่ติ อยู่บ่ได้แล้วมื้อเดียว มื้อ โอ้ย ย่างบ่ฮอดซ้ำ ข้าวบ่มีอยู่ท้องย้อนนี่อยู่บ่เป็น ที่เพิ่นว่าอยู่เด้อ ฮะ เรียบร้อยเบิดแล้วบัดนี้ทุกคน สำหรับปลาเฮานี่ เรียบร้อยเบิดแล้วเนาะ พอดีเต็มถัง แล้วก็เหลืออีกจักหน่อย นี่ นี่ หมักเกลือไว้เบิด หมักเกลือแล้วเบิดแล้วแหละนี่ เอา บัดนี้เฮาก็มาสืบต่อบักเวอบัดนี้ นี่ บักเวอก็ได้ เฮ็ดอึ้งลึงอยู่ นี่